สบายดียามเช้าจ้าพี่น้อง สบายดีเบิดสู่ผู้สู่คนจ้า สบายดีเช้าวันอังคารอันแจ่มใสจ้าพี่น้อง ตื่นมากะแดดแจ้แดดแจ่ม น้องบิ๊ก เมื่อยเด้ เมื่อยเด้ สบายดีป้าลุง ไป บ่ได้นอนเต็มอิ่มมาหลายอาทิตย์แล้ว เอางัวลงท่งลงท่าแล้วก็สิลงไปลุยต่อแล้วจ้า น้องบิ๊กก็ได้ พ่อนำหน้าแล้ว พ่อนำหน้า ลูกชายหล่าเอางัวตามก้นลงไป เนาะพี่น้อง เวียกยังมี สิแดดสิฮ้อนปานใดก็ต้องสู้จ้า บ้านเมืองเพิ่นแล้วกันเบิดล่ะ ปลูกแถวนั่นล่ะลูก มันแล่นก่อนเลยเด้อีนางนั่นน่ะ อยู่ เอิ้นใส่มันแน่ลูก หัวหน้าทีมน่ะ หัวหน้าทีมน่ะมันนำหน้าก่อนแล้วผู้ลิ้ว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  หัวหน้าทีมมันนำแล้ว บรรยากาศท่งไฮ่ท่งนาพี่น้องเอ้ย แป่นโจงโปงแล้วจ้ะ ตื่นมา น้ำหมอกย้อยโปกเป๊กโปกเป๊กพี่น้อง ย้อยจะหยดใส่หลังคา โอ้ย ซ้ำสิแดดอีกละมื้อนี้ ซ้ำสิฮ้อนอีกละ ถ้าเป็นแบบนี้นะ ถ้าตื่นเช้าๆมาแล้วน้ำหมอกลงแฮงๆน่ะ เออ มัดหัวหน้ามันไว้ก่อน เฮ้อ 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 โอ้ เพิ่นสิแล่นไปไสเด้อันน่ะ มัดไว้ก่อนลูก มัดไว้ก่อนตัวหนึ่งโลด อ่ะ อยู่ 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 คือละเอียดมันบ่มีแฮงดึงเชือก อยู่ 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 มัดไปแต่นี่ลักเดียวก็อิ่มแล้วจ้ะ หญ้าบ่อึดบ่อยากเลยจ้ะ สิแล่นไปไส แล่นนำหมู่เบิ่ง สิไปต่อหมู่มันขึ้นมา ดึงเงินได้ เออ แล้วมันดึงต่อเครื่องยังบ่ขาด เดี๋ยวแม่ไปไล่หมู่มันขึ้นมาให้ หรือว่ามัดยายขึ้นมาโลด มา มาลูกมา เด็กน้อยหากินนม อ่ะ นี่มัดยายขึ้นมาตามนี่โลด ข้าวเสร็จแล้วนะ กินข้าวแม่เลยเด้นะ แล่นนะแม่บักหล่ะ กิน แล่น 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 งัวน้อยมันได้แต่ดำ จัก งัวหรือคนน่ะ ป้าเดียว อ่ะ แล้วเป็นหยัง แล้วลงมามัดข้าวเด้ มื้อนี้ป้าบัวจ้างคนมัดข้าวจ้ะพี่น้อง เดี๋ยวนี้ บ่ กับลุงเวียดแน่ ลุงบอยแน่ สามคน ได้อยู่จักมื้อนี้แล้ว จังว่า ถ้าแล้วก็ดี ข้าวกลางที่ลุงพรกับน้องบิ๊กตัดสองมื้อพี่น้อง ป้าบัวจ้างให้คนมามัดมื้อนี้ ไป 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 เอาหัวหน้ามันมา โห งัวน่ะก็ โอ้ย มึงแน่ผู้ จักอยากไปกินในไส หญ้าบ่อึดบ่อยากก็ได้ บ้า เอาขึ้นไป ตัวนั้นมันสิฮ้องได้ ไล่กลับขึ้นไป อ่ะ มื้อนี้ลุงพรเราก็สิตัดไฮ่นี่ ไฮ่นี่ สองไฮ่พี่น้อง ข้าวงัน แต่ว่าเหลืองแล้ว สุกแล้ว สองไฮ่นะ แล้วลุยอยู่แต่เช้า พอสิได้ครึ่งแล้วล่ะ ป้าบัวก็เลยสิให้เพิ่นมาซอยมัดลุงพร ซอยลุงพรมัดแถวอันที่เพิ่นตัดไว้สองมื้อนี่แหละพี่น้อง อะไรเด้น้อ เป็นอะไรป้า เอ้ย มันก็ได้สามไฮ่หน่อย โอเค โอเค ลุย ลุย เป็นตาแดดฮ้อนแต่แท้เด้อมื้อนี้เด้อ มา เขาเจ้ากำลังสิลงมา หุบมัด หุบมัดโลดป้า ได้กะย่ามัน ขอแต่มัน ฮะ ขอแต่มันโยนขึ้นรถได้พอ จับขึ้นรถได้แล้วเป็นโอเคโลด ตัดก็สิได้หยุด ฮะ กะอย่ามัน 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 ยันน่ะรวดอ้อมซะก่อน เกี่ยวก็แล้ว ไฮ่เทิงยังตัดบ่ได้ดอก สิไปตัดถิ่มได้จังได๋ ตัดสองไฮ่เนี่ยก็หยุดซะก่อนแหละ หาถุงมือ โอ้ มือเหี่ย ถุงมือเนี่ย เดี๋ยวตัด ของมันตะแกรง สิขึ้นกินเทิงเฮือนบ่ข้าวนะ เฮ็ดแล้วเหรอบ่ โอ้ย อาหารเมื่อคืนเนี่ยละ อุ่นเรียบร้อย อาหารเก่าเมื่อคืนนี่แหละพี่น้อง ลูกๆบ่กินนำ ลาบปลาดุกก็ยังบักหลาย ลาบกุ้งก็ยังบักหลาย ป้าบัวขั่วสุกไว้แล้วแหละ เดี๋ยวป้าบัวสิย่างๆลงหางนาไปส่องเบิ่งโต่งหางนาพี่น้อง ลุงพรละปล่อยน้ำ ข้อน้อยแหละ กะแกกกะแกก ซุมที่มันมามัดกะ เขาเจ้ากำลังสิลงมา เขาเจ้ากำลังกินข้าวแล้ว มึงบ่อยแล้วลงมาเบิ่งนะมึง ระวังเลย คือไปกินข้าวก่อนสิลงมามัด แล้วก่อนเที่ยงอยู่ประจักษ์เรา ก็แล้วเลยเนาะ ข้าวบ่าย บ่เกินผู้ละ 200-300 ขึ้นมันใหม่ ฮะ ไปมัดของปู่อันไปโล เออ ตอนบ่ายนั่น เออ ว่าทันอยู่ดอกว่ะ มามัดของข้อยก็มันได้ขึ้นอยู่แล้วว่ะ แล้วก่อนเที่ยงไปจ้ะ ให้ลุ่มนั้นมันได้มีข้าว มัดไปเนาะ มัดแถวนี่ไล่ลงไปในสุดแล้วก็โค้งขึ้นมาเนาะนี่ บอกเขาเจ้า เออ เสียหาย เสียหายปีนี้ พี่ เสียดายเป็นหยัง นายังคือเก่าอยู่ ปีหน้าเฮ็ดใหม่ เราได้ 10 ปลายสอบแล้ว น้องบอยมันไปแล้ว นี่พี่น้อง เขาที่สิจ้างเพิ่นมัด หลายอยู่จ้ะพื้นที่นานะ แต่ว่ามัดเขาก็บ่หลายดอกจ้ะ เพิ่นมัดมื้อนี้ก็อาจสิแล้ว เบิ่งแหน่พี่น้อง ขี้ตม นาก็ยังมีน้ำ บ่อนบ่ได้ก็มี เบิ่งเขาป้าบัวพี่น้อง มีแต่หญ้า ลุงพรเราก็บ่ตัดเอาจ้อย เปลืองน้ำมันซื่อๆ แล้วว่าตัดหญ้า ประมาณนี้ แช่น้ำนำก็มี เดี๋ยวเพิ่นมัดเสร็จป้าบัวก็สิลงมาหาเก็บขึ้น ให้ลุงพรเราตัดแต่ไฮ่นั่นแล้ว แล้วก็สิว่าแหละ เวียกลุงพรก็หลายอันหลายแนว นี่จะไปเปลี่ยนตีนรถไถอีกนะฮะ หรือว่าเราสิใส่ตีนเหล็กบ่ แก่เขา สงสัยสิได้ใส่ตีนเหล็ก คือว่าแล้วมันนั่นนี่เนาะ มันขี้ตมพี่น้อง มันมีน้ำ ฝนตกแฮงเมื่อกี้เด้ จากที่แห้งแล้วมันก็มีน้ำมาคือเก่า โอ้ย แน่น้ำยังเต็มอยู่นี่ นี่ เบิ่งป้าบัวสิปล่อยน้ำก่อน โอ้ย นึกว่าแม่นปลาสิเต็มโต่งพี่น้อง สิได้หน้าโต่งเพิ่นหัว ฮูบักใหญ่หนึ่งเพิ่นก็ลงตามฮูน้ำหัวเบิดแล้วเนาะพี่น้องเนาะ เด้ นะ สี่โตน้อย โอ้ย ปลาก็ยังค้างเซยเนาะ มีอยู่เด้พี่น้อง สี่โตฟูเด้ นะ แต่ป้าบัวเอาบ่เป็นดอก ลงมาฮอดพี้จังสิให้ลุงพรเอาให้ ขึ้นไปปล่อยใส่หนองไว้เนาะพี่น้องเนาะ โตเพิ่นน้อย จะไปปล่อยให้เพิ่นใหญ่ บ่ตายดอก มีน้ำอยู่นี่ เพิ่นมามัดให้ป้าบัวแล้วจ้ะพี่น้อง มืออาชีพมัดเข่าจ้ะ เพิ่นมัดแป๊บเดียวก็เสร็จ เป็นไดคักบ่เข่าข่อย ฮะ เว้าบ่ออกเป็นบ่ สามคน คือสิแล้วอยู่ดอกพี่น้องเอ้ย บ่หลาย บางๆหนึ่ง พิ่นมัดข้าวไวไวพี่น้องมื้อนี้ คันข้าวงามจับดีเนี่ย เพิ่นมัดน่ะมันได้มื้อละ 1,000 ตอก 2,000 ตอก เพิ่นว่านะ นี่ เพิ่นมัดข้าวไวคือหยัง น้องบิ๊กก็ลองเครื่องอยู่ บึ้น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 อยู่ เบ้อ ลูกชายข่อยคือเร่งเครื่องแต่พี่น้อง ว่าแม่นสิแข่งรถวิบาก เร่งแล้ว เร่งแล้ว สองพ่อลูก เร่งมือพี่น้อง เร่งมือ เพิ่นก็พอได้ช่วยแฮงพ่อเพิ่นได้ นี่แหละข้าวพ่อบัวพี่น้องเอ้ย ถ้าเป็นแบบนี้นะ แต่มันเฮาเกี่ยวมือนะแห้งก็บ่เป็นเกี่ยวแล้วนะพี่น้องเอ้ย มันมีแต่หญ้าตะกี้ก็เอาบ่อนไว้หมดแล้วนี่ โอ้ ตัดบ่อยากขาดบ่ฮะ เลย ไป ป้าบัวก็สิกลับขึ้นไปเทิงฮ้านแล้วจ้ะพี่น้อง ปิดฮ้านไว้อยู่ ปล่อยให้สองพ่อลูกเพิ่นลุยแล้วก็กับคนมัดข้าวแหละ แล้วป้าบัวก็สิหาเครื่องดื่มหาหยังลงมาให้อันนี้ ทีมงานมัดข้าวเพิ่นนำพี่น้อง หาพวกเอ็มร้อย สปอนเซอร์หยังลงมาให้เพิ่นนำเนาะ จ้ะ ลาพระจากแล้วจ้ะพี่น้อง พบป้าบัวเลยคลิปหน้าเด้อพี่น้องจ้า ไปแล้วจ้า สบายดี